पोराको అందున ఏడాతా పొరిని మేనా. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఈరోజు వీడియో చూసారు కదా ఎలా ఉందో. వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్ చేసుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు వీడియో ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి 1 by 1 ఫొటోస్ యాడ్ చేద్దాం. దానికోసం బీట్ మార్క్ దగ్గర వచ్చి ప్లస్ ఐకాన్, మీడియా, ఫొటోస్ తీసుకోండి. ఫొటోస్ కూడా 1 by 1 మంచి ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 చివరి వరకు మొత్తం ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా కంటిన్యూగా 1 by 1 మొత్తం ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడదాం. అందుకోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో నుంచి స్టార్ట్. ఫస్ట్ ఫోటో పేస్ట్ అండ్ 1 2 3 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. డబల్ బీట్ మార్క్ ఉంటుంది కదా ఫ్రెండ్స్, ఆ ఫొటోస్కి మాత్రమే యాడ్ చేసుకోండి. సో 3 ఫొటోస్ వదిలేసి ఒక ఫోటో, 3 ఫొటోస్ వదిలేసి ఒక ఫోటో, ఇలా కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. ఇలాగే 1 by 1 మొత్తం ఫొటోస్ని చివరి వరకు యాడ్ చేసుకోండి. ఒక ఫోటో యాడ్ చేసి 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో యాడ్ చేసి 3 ఫొటోస్ వదిలేయాలి. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో మొత్తం కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి మొత్తం ఫొటోస్కి ఒకటే ఎఫెక్ట్ వస్తుంది ఫ్రెండ్స్. 3 ఫొటోస్ వదిలేసాం కదా, ఆ ఫొటోస్ని ఇప్పుడు యాడ్ చేసుకోండి. కంటిన్యూగా 1 by 1 మొత్తం ఫొటోస్ యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ చేయండి ఫ్రెండ్స్. నా కోసం ఒక లైక్, ఒక కామెంట్ అండ్ సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. కొత్త వాళ్ళు ఎవరైనా వచ్చినా సరే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి అండ్ నోటిఫికేషన్ బెల్ని ఆన్ చేసుకోండి. సో చూసారు కదా ఫ్రెండ్స్, ఇలా కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్ మొత్తం కంప్లీట్ చేసి ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.